이거 한번 써보세요. 사길 정말 잘했어요. 바로 15M 초강풍 독일 기술 3D 회전 저소음 서큘레이터 선풍기. 이 제품은 360도 회전 기능 덕분에 방 안 구석구석 시원한 바람을 제공합니다. 저소음 설계로 밤에도 편안하게 사용할 수 있고 리모컨 덕분에 멀리서도 쉽게 조작할 수 있어요. 바람 세기도 4단계로 조절 가능하고 에어컨과 함께 사용하면 에너지 효율이 높아져요. 여름철 필수템으로 강력 추천합니다. 저는 너무 잘 쓰고 있어요.